모두가 여기고 싶어 정말 행복해 다음으로 만나요? 언제 만나요? 다음으로 만나요 안녕 안녕 다리에 계세요 안녕하세요 오늘이 그리스리아입니다 오늘은요 제가 결혼하고 나서 처음으로 친구랑 서울에 놀러왔는데요 이렇게 친구랑 이쁘게 한복도 입었어요 어때요? 저번에도 저희가 오빠랑 서울에 왔는데 여기 결혼 또 한복이라는 가게에 와서 이렇게 입었거든요 같이 이렇게 입으니까 다른 색깔도 너무 좋은 것 같아요 너무 좋은 것 같아요 너무 좋은 것 같아요 이로면 엄청 예뻐요 아粉 지금 이 옷만 입고 있어요 이게 언제인가요? 이렇게 ist Them 可愛いこんな色に お花だしねこっち 橘色 紫とかのほうが可愛いかな 色いいね お気に入り 何か似合わないかなって思ってたけど 結構似合ってる 似合ってる さっきさリリカが鏡見て自分のこと 言ってたら何の世界一個人の人 綺麗ってすごい めっちゃ面白かった 綺麗な色の dreaming 綺麗って? ふんてってる 初めて誇張に言った頃 ここにアプリスシミの言葉が 日本語の衣装を go an 日本語で 非常に楽しめなことに 다른 곳으로 가도 이 디자인은 저희만 입고 있는 거라 하니까 너무 좋네요 세상에 하나밖에 없는 디자인인 같아요 이쁘죠? 태병에서 왔는데 다 다른 색깔 입으니까 사진도 이쁘게 나올 것 같아요 좀 기대되네요 귀여워 오키니리 오키니리 이쁘다 진짜 모두가 이렇게 행복해 정말 행복해 다음으로 만들어볼까요? 언제 만들어볼까요? 다음으로 만들어볼까요? 저희 친구들이 다같이 이 사진을 찍자고 해서 여기 셀프 사진인가? 인사 메카처럼 찍을 수 있는데 왔어요 오케이 귀여워 이 하얀색 색을 선택할까요? 응 너무 좋아요 너무 좋아요 너무 좋아요 너무 좋아요 이거 가장 잘생겼을까? 너무 좋아요 너무 좋아요 8枚 찍을 때 4枚 찍을 때 優しい 세상이잖아요 優しい 정확히 귀여워 너무 귀여워 너무 귀여워 너무 귀여워 감사합니다 감사합니다 그리고 여기가 카페코리인가요? 카페코리인가요? 오늘 카페도 많고 사진 찍을 수 있는 공간도 많아서 너무 좋은 것 같아요 너무 귀여워 너무 귀여워 너무 귀여워 너무 귀여워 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 지금 경복궁 왔는데 이렇게 한복 입은 사람이 많네요 진짜 참 한복이 너무 이쁜 것 같아요 진짜 너무 귀여워 너무 귀여워 너무 귀여워 너무 귀여워 안녕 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 아, 리리 주세요 리리 주세요? ㅋㅋㅋㅋㅋ 진짜 의리가 입고 있는 디자인? 같은 한복을 입고 있는 사람 한 번도 안 봤네요 진짜 의리가 제일 이쁜 것 같아요 잘 골랐죠? 아 너무 행복해 이렇게 입고 있는 사람은 모두 이렇게 이동할 수 있고 이렇게 이동할 수 있고 모두가 대답할 수 있고 왜 왜 이렇게 이동할 수 있냐고 이쁘면 정말 행복해 여러분 모두 사랑해 그래도 사랑해 네 재밌는 거! 감사합니다 너무 사랑해 잘 쎄쓰기 감사합니다 시원하세요 나의 사랑 시원하세요 잘 먹겠습니다 와 이거 대박 진짜 맛있어 대박 대박 첫날에는 밤에 도착해서 5시간밖에 못잤는데 아침부터 다같이 한복을 입고 돌아다니고 좋은 추억을 많이 만든 것 같아요 너무 재밌어서 배고픈지도 몰랐는데 밥도둑이 눈앞에 있으니까 점심 없이 먹었어요 친구들은 인생조끼장이었는데 맛있다고 엄청 감동하더라구요 안녕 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 오늘은 어디서 왔어요 오늘은 어디서 왔어요? 오늘은 여행을 갔어요 더 위에서 왔어요 위에서 왔어요 귀여워요 귀여워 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 맛있다 맛있다 어때요? 맛있다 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 예! 수창고라 스타일! 이렇게 한복을 입어봤는데요. 어땠나요? 이 집이 저번에도 제가 입어봤는데 너무 이쁘더라고요. 디자인이. 그리고 사랑님보다 친절하시고 일본인 언니가 있는 것도 되게 좋았어요. 혹시 일본사람이나 한국인도 여기 서얼에 놀러와서 한복 입으실 일이 있으시면 여기 오시면 좋을 것 같아요. 그럼 파도에서 만나요. 안녕! 1 2 2 2 2 3